환절기만 되면 목이 따갑고 가래가 생기죠. 지금부터 목에 좋은 음료 5가지 알려드릴게요. 첫째, 배즙. 배에는 루테올린이라는 성분이 있어 기침과 가래를 줄여주고 목을 부드럽게 해줍니다. 둘째, 도라지차. 기관지 점막을 보호하고 염증을 완화해줘요. 특히 만성 기침 있으신 분께 좋아요. 셋째, 꿀물. 꿀은 천연 진통제이자 살균제. 목이 부을 때 따뜻한 꿀물 한 잔이면 금방 편해집니다. 넷째, 유자차. 비타민C가 풍부해서 면역력까지 챙길 수 있습니다. 목이 칼칼할 때 감기 초기에도 효과적이에요. 다섯째, 생강차. 몸을 따뜻하게 하고 염증을 줄여줍니다. 기침 가래 완화에는 역시 생강이 최고죠. 환절기엔 약보다 따뜻한 차 한 잔이 더 큰 약입니다. 오늘 하루 목이 답답하다면 따뜻한 차 한 잔으로 목을 다독여주세요. 몸이 보내는 작은 신호 지금 챙기세요.